ދަންނަވާލާނަން. މި ބުނަނީ އިސްލާމް ދީނުގަ ތުނބުޅި ބެހެއްޓުން އޮންނަނީ ކިހިނެއް ހެއްޔޭ؟ ދެން އަނެއް ސުވާލެއް ބުނަނީ ތުނބުޅި ބޭލުމަކީ ޙަރާމް ކަމެއް ހެއްޔޭ؟ މީގަ ވާ ދެން އަޅުގަނޑަށް ހީވަނީ ތި ސުވާލު އަޅުގަނޑަށް ކަންނޭނގެ ތި ނިސްބަތް ކޮށްފަ އިނީ. ދެން ފަހަރެއްގަ ހަމަ އޭގެ ޙުކުމް ދެނެވަޑައިގަންނަވާ ބޭފުޅަކު ކުރެއްވި ސުވާލަކަށް. މީގަ ވާގޮތީ އަސްލު އިސްލާމީ ޝަރީޢަތުގަ މި ގިނަ ޙުކުމްތަކެއް ނުހުންނާނެ، ވާޖިބޭ ޙަރާމެކޭ އައިސްފަކާ ނުހުންނާނެ. ހުންނާނީ ކުރާށޭ، ނުކުރާށޭ. ކުރާށޭ ކޮންއިރަކު ހެއްޔޭ ވާޖިބަކަށްވަނީ، ނުކުރާށޭ ކޮންއިރަކު ހެއްޔޭ ޙަރާމަކަށްވަނީ، ކުރާށޭ ކޮންއިރަކު ހެއްޔޭ ސުންނަތަކަށްވަނީ، ކުރާށޭ ކޮންއިރަކު ހެއްޔޭ ހުއްދަޔަކަށްވަނީ. އެހެންވީމަ އަމުރުގެ އެބައޮތް 11 މާނައެއް އައިސްފަ. ޖުމްހޫރުން ނަންގަވަނީ ތިން މާނަ، މަޝްހޫރު ތިން މާނަ. އެއީ އަމުރު އަންނާނެ ވާޖިބަށް، އަމުރު އަންނާނެ ސުންނަތަށް، އަމުރު އަންނާނެ ހުއްދަ ކަންތައްތަކަށް. ދެން ބަލާލާއިރު އަސްލުގަ އެންމެ ފުރަތަމަ އުޅޭ މިހާރު ދެ ނަޒަރިއްޔާއެއް މީގަ މިއޮތީ. އެއް ނަޒަރިއްޔާއަކީ ތުނބުޅި ބެހެއްޓުމަކީ ވާޖިބެކޭ. މި ނަޒަރިއްޔާ ގަބޫލު ކުރައްވާ ބޭފުޅުން ތުނބުޅި ބޭލުން އެބޭފުޅުންނަށް ޙަރާމް ވާނެ. ބާލައިގެން ކަމަކު ނުދާނެ. ދެވަނަ ނަޒަރިއްޔާއަކީ ތުނބުޅި ބެހެއްޓުމަކީ ސުންނަތެކޭ. މި ނަޒަރިއްޔާގެ އަހުލުވެރިން ތުނބުޅި ބޭލުމަކުން މައްސަލައެއް ނޫން، މަކުރޫހަ ކަމަކަށް ވާނީ. ސުންނަތާ ޚިލާފަށް ކޮންމެ ތަނެއްގަ އަންނާނީ މަކުރޫހަ. މަކުރޫހަގެ މާނަޔަކީ ނުކޮށްފިއްޔާ ސަވާބު ލިބޭނެ، ކުރިޔަކަސް އަޒާބެއް ނުލިބޭނެ މަކުރޫހާގެ މުރާދަކީ. ދެން އަޅުގަނޑު މި އަންނަނީ ދަލީލްތަކަށް. މި އަޅުގަނޑު ހީވަނީ މި ސުންނަތާ ޚިލާފަށްވާ ހުރިހާ ތަނެއް މަކުރޫހަކަށް ނުވާނެ. ރަނގަޅު ވާހަކައެއް. މި ބައެއް ތަންތަން މަކުރޫހެއް ވާނެ. ހުރިހާ ތަނެއް ނުވާނެ މަކުރޫހަކަށް ބައެއް ތަންތަން. ދެން މި ދަލީލްތަކަށް މި އަންނަނީ. ދަލީލްތަކަށް އަންނައިރު މި އިންނަނީ أوفوا اللحى. ދެން ތަފާތު ނައްސުތަކު، ލަފުޒުތަކު އެބަހުރި އައިސްފަ. އޭގެ މާނަޔަކީ ތުނބުޅި ބޯވަންދެން ދޫކޮށްލާށޭ. ދެން އަޅުގަނޑު ބަލާލިއިރު މި ރިވާޔަތް މި އިންނަނީ އަބޫ ހުރައިރާގެ އަރިހުންނާ އިބުނު ޢުމަރުގެ އަރިހުންނާ. އިބުނު ޢައްބާސްގެ ރިވާޔަތް ޞައްޙައެއް ނޫން. ދެން އޭގެ މާނަޔަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރެއްވީ އެއްފަހަރުއޭ މި ދެބޭކަލުން އަޑުއެއްސެވިއޭ ނޫނީ ދެފަހަރުއޭ. ދެން މި ޙަދީޘްގަ މި އޮންނަނީ އަމުރު ދޫކޮށްލާށޭ. ޖުމްހޫރު ޢިލްމުވެރިންގެ އަރިހުގަ އަމުރު ވާޖިބަށް އަންނާނީ އެ އަމުރުގެ ބާރު ދެރަކޮށްލާ އިތުރު ޤަރީނާއެއް އިތުރު ދަލީލެއް ނެތިއްޔާ. ދެން ސުވާލެއް، ޤަރީނާއަކީ ކޮން އެއްޗެއް ހެއްޔޭ؟ ޤަރީނާއަކީ ހެއްކެއް ނޫން. ޤަރީނާއަކީ އޮންނަ ކޮންމެސް ކަހަލަ އިޝާރާތެއް އަންނަނީ. ހެއްކާ ޤަރީނާއާ މުޅިން ތަފާތު ދެ އެއްޗެއް. ޤަރީނާއަކީ އިޝާރާތެއް، އަހަރުމެންނަކަށް ސީދާ ނޭނގޭނެ އެކަން އެ ކަން ހިނގާގޮތުން އަހަރުމެންނަށް އެނގެނީ މި އޮންނާނީ މިހެންކަން ގޮސްފަ. އެ ޤަރީނާއަކީ. ދެން މިސާލެއް ކިޔަންޏާ، މިސާލުގަ، މިސާލަކަށް ތަނެއްގަ ބާލިޣު ވެއްޖިއްޔާ ހުރިހާ އެންމެންވެސް މިއުޅެނީ ފަގުޑި އަޅައިގެން. ހުރިހާ އެންމެންވެސް. ދެން އަޅުގަނޑުމެން މަގުމަތީ ކައިރީގަ ތިއްބާ މި ފެންނަނީ ދެ މީހަކު ދުވެފަ ދާތަން. ދެން މި މަޝްހޫރު މިސާލެއް. ކުރިމަތީގަ އޮތް މީހާ ބޮލުގަ އޮތް ފަގުޑިއެއް، އަތުގަ ވެސް އޮތް ފަގުޑިއެއް. ފަހަތުން ދާ މީހާގެ ބޮލަކު ވެސް ނެތް ފަގުޑިއެއް، އަތަކު ވެސް ނެތް ފަގުޑިއެއް، މީނަ ގޮވަނީ ތިމަންނަގެ ފަގުޑި ދޭށޭ. ދެން އެ ހާލަތު، އެ ރަށުގެ އާދަކާދަޔާ ހާލަތަށް ބަލާފަ، ޤަރީނާއަކީ ކޮބައިތަނުގަ ކުރީގެ މީހާ މި ދުވަނީ މީނަގެ ފަގުޑި ޖަހާގަނެގެންނޭ. އެކަމް އަޅުގަނޑު އެހެން ނުބުނެ އަޅުގަނޑު ފެނުނީއަކީ ނޫން. ހެއްކަކީ ފެނިގެން ދޭ އެއްޗެއް. وما شهدنا إلا بما علمنا. ތިމަންމެން މި ހެކިދެނީ ތިމަންމެންނަށް އެނގޭ އެއްޗެއްގެ މައްޗަށޭ. އެމަ ޤަރީނާއަކީ މިކަން ޗެކް ވާނީ ޤަރީނާއެއް ނުވަތަ ދަލީލެއް އެ ބާރު، އަމުރު ބާރު ކަނޑުވާލާ ނެތިއްޔާއޭ އަމުރު ވާޖިބަކަށް އަންނާނީ، ދަލީލެއް އޮތިއްޔަކާ ނާންނާނެ. އެ މިތާ އެ ގޮތަށް ވާޖިބު ވިދާޅުވަނީ މިތާކު ނެތޭ، އެހެންވެ މި ވާޖިބޭ ތުނބުޅި ބެހެއްޓުން. ދެން އަޅުގަނޑު ކޮންމެސް ލިޔުމެއްގަ ދުށިން، ކޮންމެސް އެއްޗެއްގަ ލިޔެފަ، ފަސް ދަލީލު އޮތްކަމަށް މި ތުނބުޅި ބެހެއްޓުން އަމުރު ކުރައްވާފަ. އަސްލުގަ އެއީ އެއް ޙަދީޘް ތަފާތު ޢިބާރާތްތަކުން އައިސް އޮތީ ފަސް ދަލީލަށް ހަދާފަ. އެއް ދަލީލު އެއީ. ދެން އޮޅުވާލުމެއް އެއީ. ދެން އާދެ، މި އެއްކަލަ، މި ވާޖިބު ކަމަށް ވިދާޅުވާ ޢިލްމުވެރިންގެ ދަލީލަކީ. ދެން އާދެ، ސުންނަތެކޭ ވިދާޅުވާ ޢިލްމުވެރިން. އެބޭކަލުން ވިދާޅުވަނީ އަދި އެބައޮތޭ އެހެން ޙަދީޘެއް. އެ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ މި ތުނބުޅި ބަހައްޓާށޭ، މުޝްރިކުންނާ ޚިލާފްވާށޭ، ޚިލާފްވުމުގެ ގޮތުން ތުނބުޅި ދިގުކޮށްފަ މަތިމަސް ކުރުކުރާށޭ. މިތަނުން އަހަރެމެންނަށް އެނގިއްޖެ ތުނބުޅީގެ ބެހެއްޓުމުގެ ޢިއްލަތަކީ ކޮބައިތަން؟ ކީއްވެގެން ބަހައްޓަން ޖެހެނީ؟ މުޝްރިކުންނާ ޚިލާފްވާން. މިއޮތީ ހަމަ ޞަރީޙުކޮށް ޙަދީޘެއް އައިސްފަ. އެހެންވީމާ، ދެން ސުވާލަކީ، މުޝްރިކުންނާ ޚިލާފުވުމަކީ ވާޖިބެއް ހެއްޔޭ، ސުންނަތެއް ހެއްޔޭ؟ މުޝްރިކުންނާ ޚިލާފުވުން ވާޖިބެއް ކަމުގަ ވެއްޖިއްޔާ، ރަނގަޅު އެއްކަލަ ޙަދީޘެއް ބާރު، މި އަމުރެއް ބާރު ދެރައެއް ނުވޭ. ތުނބުޅި ބަހައްޓަން މިޖެހެނީ މުޝްރިކުންނާ ޚިލާފު ގޮތުން. އަހަރުމެން ދެން މި ބަލަނީ މުޝްރިކުންނާ ޚިލާފުވުމަކީ ކޮން ކަހަލަ ކަމެއްތޯ؟ ބަލާއިރު އަހަރުމެންނަށް ދޭހަވަނީ ސުންނަތެކޭ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، إن اليهود لا يصبغون شعورهم. ޔަހޫދީންނަކީ އިސްތަށީގަ ކުލަ ޖައްސާ ބައެއް ނޫނޭ، فخالفوهم، ތިޔަބައިމީހުންނާ ޚިލާފުވާށޭ. އޭގެ މާނަ އިސްތަށިތަކުގަ ކުލަ ޖައްސާށޭ، ބޮލުގަ ނޫނީ ތުނބުޅީގަ. ހުރިހާ އަޞްޙާބު ބޭކަލުން ކުލައެއް ނުޖައްސަވާ. ޢުމަރުގެފާނުވެސް ނުޖައްސަވާ. ކުލަ ޖެއްސި ބޭކަލުންވެސް އެބަ އުޅުއްވާ. އެހެންވީމަ މި މުޝްރިކުންނާ ޚިލާފުވުން ވާޖިބު ނަމަ ހުރިހާ އަޞްޙާބު ބޭކަލުން ކުލަ ޖައްސަވާނެ. މިއޮތީ ޤަރީނާއެކޭ އެއްކަލަ ބާރު ދެރަކޮށްލާ. ދެން އާދެ، އެހެން ޙަދީޘް އަދި އެބަވޭ. އެއްކަލަ އީރާނުގެ ރަސްގެފާނުގެ މި ޤާޞިދު ރަސޫލު ޞައްލަﷲ އަރިހަށް އައިއިރު އޭނަގެ ހުރީ ތުނބުޅި ބާލާ މަތިވަސް ދިގުކޮށްފަ. ޙަދީޘްގަ ތީ ކިހިނެއް ހެއްޔޭ ކަމަށް ރަސޫލު ޞައްލަﷲ. ދެން ތިމަންނަގެ ރައްބު ތިމަންނައަށް އަމުރު ކުރޭ ގޮތެއް ޙަދީޘްގަ ތިމަން ކަލޭފާނު ރައްބު ތިމަން ކަލޭފާނު އަމުރު ކުރޭ މަތިވަސް ކުރުކޮށްފަ ތުނބުޅި ދިގު ކުރުމަށޭ. މި ރިވާޔަތް ޝޭޚް އަލްބާނީ ޙަސަނޭ ވިދާޅުވޭ. އެހެނަސް އަމުރުގެ ލަފުޒު މިއޮތީ އައިސްފަ. ދެން އާދެ، ޝޭޚް އަލްބާނީ ވިދާޅުވަނީ ތިން ސަނަދަކުން އެބައޮތޭ އައިސްފަ. ދެ ސަނަދު މުރްސަލެއް، މުއްތަޞިލް، އޭގެ މާނަ ސީދާ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގުޅިފަ އޮތް ސަނަދެކޭ بسند واهٍ. އެހެންވީމަ އަސްލުގަ އަޅުގަނޑަށް ތަންކޮޅެއް އުނދަގޫ އެ ދަރަޖައެއް ދޭ ބުނަން އެ އުސޫލުން އޮތީމަ. ހަމަ ޝޭޚް އަލްބާނީ އޮތް އެތަކު ވިދާޅުވެފަ. ދެން އާދެ، މި ފުރަތަމަ ބަޔަކީ. ދެން އަޅުގަނޑު މި ބަލާލަނީ މި ސުންނަތޭ ވިދާޅުވަނީ މި ފިޠުރަތުގެ ކަންތައް ތެރޭގައި ތުނބުޅި އޮތީ އައިސް މުސްލިމުގެ ރިވާޔަތުގަ އަޅުގަނޑު ދެންމެ ތަންކޮޅެއް ކުރިން ކިޔާފިން. ފިޠުރަތުގެ ސުންނަތް ތެރޭގައި ތުނބުޅި އޮތޭ އެއިން ވެސް ދޭހަވޭ ސުންނަތެއްކަން. ދެން ތުނބުޅި އައިސްފަ އޮތީ ހަމަ މި އެގޮތަށް މި ހަމައެކަނި ގުޅުވާލައިގެން، މަތިމަހާ ގުޅުވާލައިގެން އައިސްފަ އޮތީ. ގުޅުވާލާއިރު މަތިމަހަކީ ވާހަކައީ މުސްތަޙައްބު ކަމެކޭ، ކޮށުން. އެހެންވީމަ މި ދޭތި ގުޅުވާލައިގެން އައިމަ ގަބޫލުކުރެވެނީ ސުންނަތެއް ކަމަށޭ. ދެން އަނެއްކާ އެބޭކަލުން ވިދާޅުވަނީ ތުނބުޅި ބޭލުމަކަށް އެއްވެސް ވަޢީދެއް ވޯނިންގެއް ނެތޭ އައިސް. ވޯނިންގ އޮތީ މަތިމަހަށޭ އައިސް. މަތިމަހަށް އޮތީ من لم يغتض من شاربه فليس منا. މަތިމަސް ނުކޮށާ މީހަކީ ތިމަން ކަލޭފާނު އުޅުއްވި ގޮތަށް އުޅޭ މީހެއް ނޫނޭ. މިކަހަލަ އެއްވެސް ކަހަލަ ވޯނިންގެއް ނެތޭ އައިސްފަކާ މި ތުނބުޅިއާ ބެހޭ ގޮތުންނެއް. ދެން އަހަރުމެން މަޒްހަބްތަކަށް ބަލާ ކުރީގެ ޢިލްމުވެރިންނެއް ނެތޭ ވާޖިބެކޭ ވިދާޅުވެފަ. ކުރީގެ މަޒްހަބްތައް ކުރީގެ ޢިލްމުވެރިން ވާޖިބެކޭ ސުންނަތެކޭ ވިދާޅުވަނީ. ފަހުގެ ޢިލްމުވެރިން މި ވާޖިބުކަން އައިސްފަ މިއޮތީ. ދެން މި ވިދާޅުވަނީ އިބްނު ޙަޒްމު އެބައޮތޭ މި އިޖުމާޢު ވިދާޅުވެފަ ތުނބުޅި ބެހެއްޓި. އިބްނު ޙަޒްމު ވިދާޅުވި ގޮތަކަށް ނޫން. އިބްނު ޙަޒްމު މަރާތިބުލް އިޖުމާޢުގަ ވިދާޅުވަނީ واتفقوا على أن حلق اللحية لا يجوز. އިއްތިފާޤޭ ތުނބުޅި ބޭލުން ޖާއިޒު ނޫން ކަމަށް. ކޮން އެއްޗެއް ހެއްޔޭ އިބްނު ޙަޒްމު ދުލުގަ ހިފޭއްޓީ ޙަރާމޭ ނޫނީ ވާޖިބޭ ލަފުޒު ބޭނުން ކުރައްވަން؟ ޖާއިޒު ނޫން އާ ދެ މާނައެއްގަ، އެއް މާނަޔަކީ މަކްރޫހަ، އަނެއް މާނަޔަކީ ޙަރާމް. ދެން އިމާމް ޝާފިޢީގެ ކިތާބުލް އުއްމަށް ބަލާއިރު، ޖަރާހުލް އަމަދުގަ އިމާމް ޝާފިޢީ ވިދާޅުވަނީ وإن كان في اللحية لا يجوز. އޭގެ މާނަޔަކީ އަސްލުގަ ހަމަ ޖާއިޒު ނޫން. ތުނބުޅި ޖާއިޒު ނޫން ކަމަށް އިމާމް ޝާފިޢީ ވިދާޅުވަނީ ހަމަ ޖާއިޒު ނޫން. އަދި ޙަރާމަށް މަކްރޫހެއްވެސް. ކޮން އެއްޗެއް ހެއްޔޭ ހިފޭއްޓީ ޙަރާމޭ ނޫނީ ވާޖިބޭ ވިދާޅުވަން؟ އެހެންވީމަ އަސްލުގަ މި އެންމެ ފުރަތަމަ މި ވާހަކަ މި ވާޖިބޭ ބުނެފަ އޮންނަނީ އަޅުގަނޑު ކީ އެއްޗެއްގަ އޮތީ އަސްލު ޙަންބަލީ މަޒްހަބުން އިބްނު ތައިމިއްޔާ، އިބްނު ތައިމިއްޔާގެ ދަރިވަރުންނޭ. ދެން ޝާފިޢީ މަޒްހަބުގެ މި ތުނބުޅީގެ މައްސަލަ ފުދޭވަރަކަށް ދޫކޮށް އައިސްފަ އިންނަނީ ހަމަ ސުންނަތެއް ގޮތުގަ ކުރީގެ ޢިލްމުވެރިންތައް ވިދާޅުވެފަ އިންނަނީ. والله أعلم. އެހެންވީމަ މި ދެގޮތްވެސް އެބައޮތް. ސުންނަތެއްކަމަށް ގަބޫލުކުރާ މީހަކު ސުންނަތެއްކަމަށް، ވާޖިބެއްކަމަށް ގަބޫލުކުރާ މީހަކު ވާޖިބެއްކަމަށް މި ދެ ނަޒަރިއްޔާ އެބަ އައިސް. މި